ตกอีกแล้ว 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 ตกลงมาโลดบาดนี้ สิได้ไปใส่โตง เฮ็ดต้อนเฮ็ดดีแล้วแหละ ตื่นเช้ามายังบ่ได้ออกจากเฮือนเด้อพี่น้อง มื้อนี้ออกเฮือนบ่ได้ ตกแต่เมื่อคืนนี่ เดี๋ยวจักหน่อยเฮาก็สิลงไปเยี่ยมไปยามเบิ่งทางน้ำห้วยเนาะ เพราะว่าฝนตกใหม่แบบนี้ปลาขึ้นพี่น้องเอ้ย หรือว่ามันเซาขึ้นแล้วก็ยังบ่ฮู้เนาะ เพราะว่าฝนแฮงๆ นี่มื้อนี้ น้ำทางกำลังสิมา น้ำบ้านกำลังสิลง น้ำห้วยยังบ่ฮู้ว่าสิมาแล้วหรือบ่เนาะ ตกคักก็ดีพี่น้องเอ้ย ไฟดับตั้งแต่เมื่อคืนนี่ ไฟแต่ว่าบ่ฮ้อนคืน ไฟดับ ตกอีกแล้ว ตกเบิดคืนเลย อันนี้น่ะมันช่วงสิแจ้งช่วงหนึ่ง แต่ตกเมื่อคืนนี่ก็บาดเด้อ ถ่ายยามเช้าๆ ครึ้มฟ้าครึ้มฝนพี่น้องเอ้ย เมื่อคืนนี่ก็ฝนตกเบิดคืน มื้อเช้านี่ก็ตกนำลงมาอีก แต่ตัวนี้ก็ขาดแล้ว ขาดเม็ดฝนแล้ว ก็คือเก่าคือเดิม ยังไงก็ลงมาเลาะน้ำไฮ่น้ำนาเนาะ แต่ไฮ่นี่ยังบ่ได้ว่าสิเอาเข้าดอก แต่น้ำเพิ่นเข้ามาส่ำนี้ กักมันก่อน ให้เข้าใหญ่จักหน่อยก่อน มันยามน้ำแล่นน้ำเหยียบพี่น้องเอ้ย มาเบิ่งต้นเบิ่งลีเฮาบาดนี่ น้ำห้วยก็ยังบ่หลาย ว่ามันแห้งคักเลยเนาะ ตกอยู่ก็ตกบ่ทั่วถึงกันแหละ ถ้าว่าตกทั่วถึงนั่นก็ฝนก็คือสิ น้ำคือสิมา อันนี้มาจอบเบิ่งต้นเบิ่งลีเฮาก่อน บ่มาบ่แฮง แฮงแต่แถวบ้าน ทางอื่นบ่แฮง มันก็เลยฟ้าฝนบ่ทั่วกัน เลยน้ำบ่มา บ่ได้แต่ส่ำนี้ กลางห้วย น้ำแดงแดง น้ำมาใหม่ ฝนตกยังบ่หลายเทื่อ หรือว่าน้ำทันได้มาบ่ เลาะน้ำไฮ่น้ำนาคือเก่ามานี่ เลาะตอนเช้าแล้วก็เลาะตอนแลง อยู่กับไฮ่กับนากับฮั้วกับสวน มื้อใดบ่ได้ไปเวียกทางใดกันเนาะ มื้อวานนี่ก็ไปบุญ ไปบุญแจกแม่ตู้อันอยู่นาอันใดพี่น้อง เพิ่นเสียอยู่นาก็เอาไว้อยู่นาแล้วก็แจกอยู่นาเลย มื้อวานนี่ไปหั่นเบิดมื้อเบิดเว็น จนค่ำลงใหญ่จั่งได้มาก็ได้ มาก็บ่ได้เลาะฮอดน้ำไฮ่น้ำนา ตื่นมื้อเช้ามาก็มาเลาะมาเบิ่งบาดนี้ ก็โอเคอยู่ เข้ากับพี่น้องเอ้ย คือเก่าเนาะ ตอนนี้ก็นาหมู่ก็ได้เอาน้ำเข้าเบิดแล้ว สูบลูกใหญ่ก็ตอนนี้ก็ยังบ่ได้เอาน้ำเข้าเด้อ เพราะว่ามันบ่ได้มีหญ้าเด้ หญ้าก็บ่มีดอก มีแต่ต้นข้าว แต่ว่าข้าวก็ยังให้มันใหญ่กว่านี้อีกก่อน มันแข็งแรงกว่านี้ก่อน จั่งสิได้เอาเข้า น้ำหลายโพดน้ำ อ้าว เพิ่นสิโยดลงมาอีกแล้วบ่ เป็นสวยเลย ยังบ่เห็นแดดออกอยู่ อ้อ ครึ้มๆ อยู่ ตายคัก น้ำท่วมนามื้อนี้ โพดโพ แบ่งดีกว่า แบ่งทางอื่นดีกว่า เทวดาเอ้ย ไปแบ่งทางเพิ่นบ่มีดีกว่า ทางนาโนนนาโคกเพิ่นพู้น บ่มีน้ำกระเดาะ หว่านกล้าก็ทางยากเพิ่นว่า ตกเมื่อคืนนี่ก็บ่แฮงปานใด แต่ว่าน้ำนี่จักมาแต่ไสพี่น้องเอ้ย เพราะว่าน้ำเก่าเพิ่นก็ยังบ่เบิดอยู่แล้ว ปิงก็บ่ตก โอ้ ผู้เพิ่นอยากดำก็อยากดำ กล้าใหญ่บ่ได้แต่ปิงน้ำบ่ตก น้ำก็จักมาแต่ไส มีน้ำเบิดเลยแถวนี้ พอได้ดับแต่นาโนน แถวไฮ่ร่องไฮ่หยังเพิ่นนี่ ปิงเท่าไรมื้อก็บ่ตกบ่ขาด โอ้ย คัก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 เลยพี่น้องเอ้ย ผู้เพิ่นอยากได้ก็อยากได้ ผู้เพิ่นบ่อยากได้ก็บ่อยากได้ บ่ยุติธรรมเลย เบิ่งทางนี้ก็ปิงตลอดเวลา ป่านนี้ก็ยังบ่บกอยู่ แถวนี้มีปัญหานำน้ำเนาะ เพราะว่าปีใดปีใด ยังไงก็เฮ็ดหว่านเมี้ยนแล้วก็ยังบ่กล้าเอาน้ำเข้านาอยู่ ต้านเมี้ยนจักสิต้านได้ฮอดยามใด ต้านน้ำเนาะ หมู่บัดเป่งลงมาอยู่บัดนี้ ไหลเข้าอยู่ทางนั้นทางนี้ก็ซึมเข้าอยู่ มันสิต้านบ่ไหว มันก็สิเข้าไฮ่เข้านา ทั้งที่เฮายังบ่พร้อม เพิ่นก็จั่งใดแหละเนาะ อันนี้ก็ท่วมนี่นะ หากะเป่ง เป่งยังบ่ลงคักปานใด ยังท่วมอยู่ ทางนี้ยังบ่ได้ดำเลยนี่ มันเอาน้ำบ่ตกนี่ เป่งน้ำบ่ตก เป่งน้ำบ่บก ก็เลยมีปัญหา ยังบ่ได้ดำ โอ้ กล้าเพิ่นก็เต็มอยู่ บางเจ้าเพิ่นก็ลกกล้าปะเมี้ยนซื่อ เป่งน้ำบ่ตก ซั่น เฮ็ดนาดำ เฮ็ดนาหว่าน เฮ็ดนาหว่านน่ะ มีปัญหา ย้านเพิ่นเปื่อย เวลาน้ำเข้าแล้วเฮาเป่งบ่ตก นี่นะ พวกนี้ท่วม เป๊ะๆ มันเปื่อย มันห่างแบบนี้ เสียหาย กล้าเฮามันก็เบิดแล้วบาดนี้ เฮ็ดพอดี ดำแล้วก็น้ำท่วม เป่งบ่ตก ทางลุ่มพุ้นเพิ่นก็ยิงเหมือนมา ว่าแต่บ่ได้เด้อพี่น้องเอ้ย ธรรมชาติเนาะ